चंद्र सेनापुरे प्रवेश हेले गो प्रवेश हेले ननंद के नहीं संगे और राधा को भेटिली हेमंत जुगे राधिका चंचल पचारती राइलो मकर की कारण सगे और पचारती राइलो मकर की कारण सगे सजनीला केंदा खुरसुर को लायलो बोलছে ये मामे कहीं जासी रे मां कहीं घर से मत आलो कहीं अच्छा तो नहीं जानबा नहीं है तो मनोनी पर केंता केंता है चोन जोर तब टिके उतला जे बोले नो हटा तो सुर पानी जनता तेते लामूल अचार चटनी टिके धइनु आराई छु का करबा लागी चोटाबा लागी का गमाजी टुनमुर परछा लगबा चोटा जमे जे लागवा सते के हे भल लगबा पर हिंता के जे गुटे कथा मकर काई ना कणा जानिछ कते हे हे मते बड़ाडो लाउते तुमको देखि गइलो देखो ग मकरा घर के मकरा आइला पर दर्शन को दोदा तुम्हें कहो उल्टिया नहीं थिला भी मागी जाति गिरी चाहा पांटी के देतो तार घर थाई गिरी सते के हे हे अरे सराबन चरियाती बाजुते मंदला रे मकर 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 मोर बोइला हे हे का माकड़ला सटा हेंता करी आज आगो बजाउथिले एबे केंता करी बजाबे जे कोई नहीं पारा बोई नहीं मोटा नहीं होलो केंता का नाले आगो बजाउथिले के गो तुमे हत्ती राती केंता ढोंगे आइलो ए बादबान बोला तुमे हत्ती राती केंता ढोंगे आइलो ना मोटा पिलन है जो थिला कि नहीं बोले जानु छ हे नहीं का हे हे अर सरापन चरियाती बाजुते मंदला रे मकर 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 मोर बोला सरापन चरियाती बाजुते मंदला रे मकर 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 मोर बोला तुम्हें हत्ती राती केंता ढोंगे आइलो बोला तुम्हें हत्ती राती केंता ढोंगे आइलो अर माखी चबा तेल मारु चकोंगर लो मकर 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 मोर बोला तुम्हें हत्ती राती केंता ढोंगे आइलो बोला तुम्हें हत्ती राती केंता ढोंगे आइलो अल्लाह जोर जोर सिंदूरी का मुँह के जाए मनी ले कोरित्र ढलिया को सार कोरित्र बिनी अल्लाह
তরালো মকর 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 মোর ভুবন কানা বাবু মকরলো কলার সম্মান করিছন সে আমার সুধীর বাবু আসি সেই মা জগজ্জননী মহিষামর্দিনী সেই মা মঙ্গলা ঠাকুরাণী তাଙ୍କୁ সর্বে সুবিরক্ষিতন বলানন্দ কবার হরি বল ତାଙ୍କର ଚଣାପଥରେ ପୁଷ୍ପବୃଷ୍ଟି ହଉ ବୋଲା ଆନନ୍ଦ କବା হরি বল ଭଗବାନ ତାଙ୍କୁ ବୁଦ୍ଧି ବିଦ୍ୟାର ଆଗେ ନନ୍ ବୋଲା ଆନନ୍ଦ କବା হরি বল ହରି ବଲ ସତୁ ମୋର କେ ଇତିବା ସୁରକ୍ଷିତ ତରଲ ମକର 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 ମୋର ବୋଲ ତୁମେ ହେତି ରାତି କେନ୍ତା ଢଙ୍ଗେ ଆଇଲ हेले गुटे कथा काना जानिछ कहमी त आरती के जानी टानी टानी बारो गत साड़ी आरती दई त कहला दुती नांदी सुते रेली आरती के जानी टानी टानी बारो गत साड़ी तुम्हें किराती केंता ढंगे आइला गुटे कथा बहुत धन्यवाद से आम नरेश भाई आसिक भी साहाय्य करिछन से माने भी गोटी कलाकार से भाई को भी बहुत बहुत धन्यवाद हेले मकरलियो गुटे कथा मते संदेह लागुची काना जानिछ कानाले कां हला तमे आसीछ केभे नाइ के काले नाइ एतकी राती केंदा करे आलो बोली के बड़ा डाउट लागुची आर तमे कह मकर मते यार को पागला नाइ करनो ए नहीं खिजबा वाला कहीं मिले ओए सत्ता नहीं खिजत है हेलो आलो दूती का बोइले सुना लो सही आर गुप्पा तो कथा है कोई भी मुई लो कोई भी मुई ए मते पैसी जंती नंदन नंदन कान्नु हेले मते पैसी जंती नंदन नंदन आर तुम ठारे ताकर बोलिछि मन से तो पुरुष भ्रमर ओइ खय पूरा मुझे जो पट्टी मोर बजी आई तुम्हार मुखा के केंद्र छाड़ी दलो केनाला से पेदन बोले बुझलो कि नहीं नहीं बुझो एंता कथा वार्ता माने हमें फॉल करी कह नाके माइक किना टेचे उलुलुलुलुलु चुट बोले नहीं बुझबानो ना देखुछो तुम्हें बुझुछो हां दे बुझुछो डायरेक्ट कहले बुझबे आजी सिहरी र संगे बिहारी बु रंगे म कराइलो म कर आजी सिहरी र संगे बिहारी बु रंगे म कराइलो म कर पूर्व
ভাগ্য অটে দিলা তোর লুয়া মকর রাধিকা বইলে পাইকি গেলু আরে পাপ চরিত্র কাগজ শিখিলু রাধিকা বইলে পাইকি গেলু এ পাপ চরিত্র কাগজ শিখিলু আর শ্রীকৃষ্ণ তন্তি মানে বড়জা আর তাঙ্কু নামে কখনো কহিল চাইল কহুয়ে কি মোর হৃদয় কম্পন কেউ হচ্ছি সজনী রে সজনী মোর মন্দির যায় ছড়িল মোরা নিজর ভঞ্জা হ্যাঁ কা বলছ সাহেব আমন কয়া বুঝা হা আর গুটে ভঞ্জা বছর আর গুড়জিগিরি পান পি বুতা হা পান পিলে কা আসি যে কে জানি দেখুছ গো কা হাসি যে বসি কাই করে রে বাগধরা গাড়ছে আসতে পেতেন বাগধরা তোর লাগি মোর সঙ্গে আইলা রোধা বাটা ফিরি গলা দেখতে বাগধরা কালমুয়া পেতেন কে হগি যাইছে যে মকরলো ভঞ্জা বত্রা গুড়দিগিরি পান পিলে কা হাসি नहीं जानी নাই জন সম্পত্তি হাসি আর কা रुक दुख करसी আর কা नहीं त्रुटि लड़ जुड़सी আর ছুয়া পিলা না হইলে ছুয়া পিলা হাসন দেখু তো গই ভঞ্জা সামান কোন পরে ছুয়া পিলা আসি খাই খাই ড মাগো হে ছুয়া পিলা হবাটা ছাড়ি দিও দূরের কথা ভঞ্জাবত্রা অশান্তি হেলে যেতে কমারে কুড়ালে বি অটে নাই দানা ধরা নাই দিয়ে যাহা বি কমাবু ভুর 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 উড়িবা কেন্তারে নাই রহেবার বলতুবু আর ভঞ্জাবত্রা শান্তি অছন গগ অছন মহম অছন নেহেলা দরব জুড়ছি আকাশ সূত্রা ছিড়ছি হেনটা হেন দিলে টপ হেনটা হেন দিলে টপ হেনটা হেন দিলে টপ আগো জিবে কাছে বেটি আনখা ওহ নেই ছিউ নাই মৈত্র কোনিয়া বলবু আসো জিমা আসো কাই জিমা হে পিলা ঘর के আমি নাই যাও যে গলে অসুবিধা কানা হেবা কহত কানা অসুবিধা বা হই হই পিলা কে আমি কা বলছি জানিছ কা বলছ কহত কহমি তো হই হই এ মোর পিট পিলে আর কানকু মোর খেবে ভণ যা হই হই মুই কাহে কহনি রে মা সতে মক্র এ মোর পিট পিলে আর কানকু মোর খেবে ভণ যা এ মলম পটি রে আর কানকু মোর খেবে ভণ যা কপটি রে আর কানকু মোর খেবে ভণ যা আর সত্যি তো বলে সাবিত্রী আর সে তো সংসারে রচিলে কীর্তি সে তো সংসারে রচিলে কীর্তি আর সত্যি তো বলে সাবিত্রী সংসারে রচিলে কীর্তি মন সদনু নিজ পতি করিছিলে রক্ষা আর
ପତି କରିଥିଲେ ରକ୍ଷା ଏ ମୋର ବିଟପିରେ ପଲପଟିରେ ମୋର କପଟିରେ ହେ କାଙ୍କୁ ମୋର କେବେ ଭଣଜା ଏ ମୋର ବିଟପିରେ ପଲପଟିରେ ହେ କାଙ୍କୁ ମୋର କେବେ ଭଣଜା ସାବିତ୍ରୀଙ୍କର ତାଙ୍କର ସତୀତ୍ୱପଣ ଥିଲା ବୋଲି କରି ତାଙ୍କର ପତିଙ୍କୁ ରକ୍ଷା କରିପାରିଥିଲେ କେନ୍ତା କରି କତ କେନ୍ତା କରି ବହୁତ ତପ ଜପ କରି କରି ତାଙ୍କର ବୁଦ୍ଧି ଜ୍ଞାନରେ କିମ୍ବା ତାଙ୍କର ସତୀତ୍ୱ ବଳରେ ରକ୍ଷା କରି ଓହୋ ହେଲେ ତମେ ପାରବ ତମେ पर ବିଟ ପିଲଙ୍କଟି ମତେ ବି ଟପି ବୋଲଛେ ମୁଇ ଚାହିଁ ମୋର ମୁନୁଷ ତାହିଁ ମୋର ମୁନୁଷ ଚାହିଁ ମୁଇ ତାହିଁ ନା ଗো ମା ମାମୁ ମାମୁ ପଛରେ ଦେଖ ହେଲେ ଗୋଟେ କଥା କାଣା ହେଇଛି ଜାଣିଛ କାଇଁ ନା ସତୀତ୍ୱପଣ ଥିଲା ବୋଲି କରି ହେଲେ ନିଜ ସତୀତ୍ୱପଣ ନଷ୍ଟ ହେଲେ କାଣା ହେଇଛି ଜାଣିଛ କାହାସି କହତ আর সতীত্ব কইলে নষ্ট সাত জন্ম বিধবার কষ্ট সাত জন্ম বিধবার কষ্ট গোটে কথা মকর কানা জানিছ নিজর স্বামী কে আমি হাত ধরি করে বিয়া হইছো হয় হয় জানিছ কি নেই বুঝলি আর সে স্বামী বঞ্চি থিবার তক যদি অলগা পুরুষ কে হয় আমি নিঘা কলা কি তানে সম্পর্ক রখলা বলে নিজ স্বামী তো মরি গলা সঙ্গে সমান হয় হয় সে থাই করিবি তাহাকে মারি দেলো হয় বলে তুমি বিধবা হলো কি হয় হয় তো ভগবান না সে 7 জনম তক হয় হয় তুমি বিধবা সঙ্গে সমান সত কথা হাতি লাগে ভাই মুই আগ মুজি করি যাইছি আর আগ মুজি করি আইছি না গো মাস্টরম পত্র মুই কাহাকে আঁখি নেই দেখে হ্যাঁ হেতি লাগে মোর মুনস জিছে আর সে পিলানি কি চাল বলি করি কই খাই আর সতীত্ব কইলে নষ্ট আর 7 জন্ম বিধবার কষ্ট মা 7 জন্ম বিধবার কষ্ট আর ভোগীবন অকবাস শাস্ত্রে হইছি লেখা আর ভোগীবনর অকবাস শাস্ত্রে হইছি লেখা মোর পিঠ পিড়ে তাଙ୍କୁ মোর কেবে ভণজা মোর কপটিরে তাଙ୍କୁ মোর কেবে ভণজা মোর লম্পটিরে মোর পিঠ পিড়ে তাଙ୍କୁ মোর কেবে ভণজা তারপরে কথারে ଅଛି মক্র কা বলি পতি গুরু পতি পরম বান্ধব পতি সেবা নারী ধর্ম বলে পতি গতি মুক্তি অর্চনারে মতি অর্পি করুথুব কর্ম বলে কানা সেটা কাଣା সেটা হেই। কহিমি রইথ কত? আজ্ঞা টিকে ডাকুছ দেখুছ মামু শুনুছ হ্যাঁ কেনতা কথা মানে কহুছন সতরে এ বলবো মুই যে কেতে আশা করি আইছে দেখ তো মামু হ্যাঁ হাই এতেই বুঝি নি পারছো কালু হ্যাঁ দউছ পনে কর দউছ এই ভয় কাইনা হেলা কথা মানে কহুছ এ দিও হ্যাঁ। দিও খাইমি যে শুন তো বেউ বেউ আর গোটে কথা কহিমি মক্র কাইনা পতি গুরু পতি পরম বান্ধব পতি সেবা নারী ধর্ম হ্যাঁ পতি গতি মুক্তি অর্চনারে মতি অর্পি করুথুব কর্ম বলে বলে কাଣା সেতির অর্থ বুঝি পারুছ নাই বুঝি পারবা নিজর স্বামী নে হ্যাঁ। আমার জীবন মরণ হয়। সবু রহি যাইছে জানি চকনি তানে আমার দিনটা কটবা সৎ কথা বুঝল কি নেই হয়, হয়। মা মাউসী মানে শুনছেন কানা বাবু তোর না সে আমার রহন সোনা সে বাবু আসি কিছু টাকা প্রদান করিছন তাঙ্কর যোগাযোগের উন্নতি হো বলা হরি বল তাঙ্কর সব পরিবার খুশি রইছন বলা আনন্দ কলা হরি বল হরি বল হেলে কানালো? গোটে কথা কানা জানিছ কত? সেতিলা আমি কহুছে হ্যাঁ। আর পতি সেবা নারী ধর্ম হয় হয় আর অন্য পুরুষে দিও মন অন্য পুরুষে দিও
ଅନ୍ୟ ପୁରୁଷର ଦିଅ ମନ আর বৃথা হেব নারী জন্ম গেছেন শিক্ষা আর বৃথা হেব নারী জন্ম গেছেন শিক্ষা এমর কপটি রে আর কাকু মোর কেবে বন যা এমর পিট পিরে পল্লম পটি রে আর কাকু মোর কেবে বন ফিরি যাবার ইচ্ছা হচ্ছে কি নাই যো টোটালি নাই যো কেতে বি বুঝাই সাইলি ন ভাই খাই মোর ঘর উজড়াবার লাগি তুমি আইছো ঘর ভাঙবার লাগি মোর সত্যি নাই যো নাই যো ভাই খাই তো টোটি টিপি করে মরে যাও कल मैं हे यार जूतिया नहीं उतरे पाती थी आगे को सुल्लू कहीं जाइथिलु रे तो कहीं जाइथिलु तू मरि जाइथिलु सुल्लू मते का बाला जे तू बिटा बिटा लंपटीटा आर काटा हां हम टुणे आसे नहीं और हम कहूनी इमा बटेरी टुणे आइसे जानिछु हई का बाला जानिछु तोर घर तक तू सेवा नहीं करबार बोला मुई तोमर काना उना कोनी कहत सब सेवा करसी हेले गुटे उना करसी काना उना करसी खाना उना करसी हई सटा देसी सट्टा बाला चिपा देसी चिपा चुपी बाला देसी चिपा चुपी बोले कणा रे नाकड़ू नहीं बुझलु नहीं बुझली बहुत काल मुई हाथ तो इटा जुतिया चाली छे देखु चुगनी तीनटा पीसी और सुईसी को तो दाजी नहीं पहला ता चावला मिता रहला और से बरा तार घोता के सेवा करछे हां मैं डेली करसी मोर सती सावित्री पार्वती मोर बैठा जाली मोर डिबरी जाली मोर ललठन जाली मोर सल्ता जाली आगाओ लाड जाली नहीं बोलबू जागर जाली बोलबू और लाइट नहीं लिबे ई लाइट मारी के देवता करबू हैं सेवा करछे तार मनुष्य रहला पाखे ई बहु रहला पाखे कहा के सेवा करसर ए कहा के सेवा करसर কয়ে খটতে পকাই দেছু আর আমর নিনির দাদার ফটো যে নছে সেনে ধূপ খাড়ি জ্বালছু ए फतू के बरा सेवा লাং করি फतू পকাই দেছু फतू নিনির দাদার ফটো हैं फतू के सेवा करछि सेवा गले का करबू ई छुआ ने के पिला नहीं चाटा के देखले ए तोर छुआर किटा हलानो का रे इता के बतुबा तोर छुआर किटा हलानो का रे बतुआर परर छुआ के आडरी गिर धरतुबा কি আবরি করতে হলা ए तो मनोनी আমর ননি এ দিনে ধরে দেলে সৌকিরে যে কাহে গলা ए दिनु तो मोर छुआर चुना ने चढ़बार उठ बस हे जाउती छुआ हाथ বলে আমর ননি কা কলে দি टोणैटा तो मनोनी দেখো জগ মেমু আমর ননি পরে টুনেটা ए बा तम ननी पढ़ेता নাই সে तू लागी मोठान के डेली आउ छे কা করবা লাগি मोटा कहबा लागी জয় তোমার রকত কেনতা কর চিহু চনার সমানে টুনেই যদি করছন বলে কেনতা করি সুতালে মু জনকে পাকি আউ सुता दे लमो सुता बला मोटा सुता हती হ্যাঁ डेली मोटा आज पाके आउ পাকি আই করি होय करे बहु सोहेटा घोता करे भी औषधि नहीं শুনো গো আমি পর বীর রক্ষা কোগরা কুলে আনুমুন সে প্রদুষ্টিয়া তুমি যদি অছন্দ বল মাইক না এন্তা বলিছন নাই থিলা বেলে আর কানে নাই কানে नहीं थिला बेर के बसी 1 2 3 मोर घोतार धर्म ऑल इंडिया फ्री হ্যাঁ दिल्ली तीनटा पीसी हैं माजी गुटे हेती बनि जर मनुष्य गुटे के आयतने रखि पारथु माजी जन मेगरे लाभ कणा जाति गारे मोरी ते मरी गला मते के दिया था करवा के देबा तू मोची था बोर्ड देले पान देबू हैना मोर माजी के भी मोर रसी यार मोर माजी के भी मोर সদা তুমি সুখে শান্তি রে রখ ओ शांति रे अछि হ্যাঁ हेती लगी कहसी ए जते पति कहले नारी नहीं हो सती কয় কহলা রে বাউটরি कहमी ने ना गो कह दे ए जते पति कहले नारी नहीं हो सती लो सुन हे राधे सुन ए बहु सुन पुराण नीति मोर कथा सुनी फाटी जीवा तोर छाती ए मोर कथा सुनी फाटी जीवा तोर छाती लो सुन ए राधे सुन ए बहु सुन पुराण नीति नाला गुटे वर्ष खटी जाइथिनु देखु देखु मते दुईटा छुआ पिला हले न ई मां पटेरी के छुआ पिला नहीं हेते हगाई पेरी नहीं बोलबू टेरी बोलबू देखो जुड़े हले न एटा 3 नंबर रूलिंग
हे कथा नहीं कहबू रे कार मुआ सजा सजा जीबू काथी लागी कहछे जानिछु ए जते पति गले नारी नहीं ओ सती ए जते पति गले नारी नहीं ओ सती मोर कथा सुनी फाटी जीवा तोर छाती रो फेरा दे सुन ए बहुत सुनीर पुराण नीति मोर कथा सुनी फाटी जीवा तोर छाती मोर कथा सुनी फाटी जीवा तोर छाती रो फेरा दे सुन ए बहुत सुनीर पुराण नीति एड़े बड़ संसार मध्य केंता केंता लोग केंता केंता काम करछन अचिंता अछन आर इमा पर टेरिके नि रुचौछे पर पेरिके काथी लागी कहछे मामू जानि छ एंता गुटे थिला जुबतीलो दिने के बर गुटे पतिलो दिने के बर गुटे पति गुटे पतिलो दिने के बर गुटे पति दिन को गुटे पति ना गो गुटे पति व्रण करथिला सेटा चलला आर इ माने गुटे पति रु दुईटा पति के असती हेबे ताना काना कहि देमी जाछे मामू इ ताना नर्मदाल रामायणर कथा मकरालो इ ताना नर्मदाल रामायणर कथा आर सोहे पति बरी से हेला सती आर सोहे पति बरी से हेला सती लो सुन हेरा दे सुन ए बहुत सुन पुराण नीति पति गले नारी नहीं ओ सती मोर कथा सुनी फाटी जीवा तो छाती लो सुन हेरा दे सुन ए बहुत सुन पुराण नीति कथार क्वेश्चन गुटे नारी पांचटा पति पूरण कले भी से नारी के असती नहीं बोला जाए हेला नारी रो धर्म केना जानिछ तू जनता करछु कर पांचटा घोता कले भी असती नहीं हेला निजर मनुष्य के शिक्षा दे आइछ निजर मनुष्य के सत कथा कहे बोले भी मिज कथा कहलु बोला मामू तू जड़े सती हितले तू जुना असती रे गणना हेबु काथी लागे चिमटा छिड़ो कि नहीं छिड़ो से कथा छाड़ी दे मामू काथी लागे कहछे जानिछु आग सत कहले टी सतीलो असत्य कहले असतीलो असत्य कहले असती सत कहले टी सतीलो असत्य कहले असतीलो असत्य कहले असती आर सत्य जे भाषाइले से सती बोलाई तीना थरबा ई सत्य जे भाषाइले से सती बोलाई जे असत्य कहे से नारी असती जे असत्य कहे से नारी असती उग्र कथा सुनी छाती हसी करती लोसन ए राधे सुन ए बहुत सुन पुराण नीति ए जते पति कले नारी नहीं असती मोर कथा सुनी फाटी जीवा तो छाती लो सुन हे राधे सुन बहुत सुन पुराण नीति
कसी काकर में तांदी छे नून मिर्चा किछि ने लगे किच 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 खारा और खाई हाय हाय कुची कुची बच्चे टोटी नहीं वाल छे टट्टी वाल ठीक वाला बने कर समय दे আর পিলার ঘরকে চালো কেতে কেতে ধন কেতে কেতে সম্পত্তি কেতে কেতে জমি বাড়ি আছে পিলার অসুবিধা কিছু নেই ন পিলার ঘরকে গলা বেলে হাগুতিবে খাউতিবে লেট্রিন বাথরুম সব সুবিধা আছে হ্যাঁ পিলা ঘরু ঘটাকে বাহার করে নে দিয়ে का कर मुझे मां के লেটি বাতুরি সবই আছে बोले হকি দেব খাই দেব হকি দেব খাই দেব হকি দেব এ বুড়া তুই নি কহেবু গো তোর কথা বলে টর করছে আর টিপিলে জাটিয়া হউ টর করছে আসো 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 মা গো কি হেলা হুলা হুলিটা দে তো গো উলগিটে হউছে হুলা হুলিটা নি দেই পারুছো কা গো এ তো দিও হুলা হুলিটা দিও আসো আসো হেলা এ কার মুহা পিলা পলালা নর কানাকে তুই পোলা পোলে বলা এ জীবা কি নাই কহ नहीं जमा में নাই যাও আর সে বাবু ঘর को जो कहबो जो তোমার মাই পরে না আসি পারানো গো বাবু আর তুমি পরে নিজে যাবে বলো এ মা গো আজ কাসবি কালকা আজি আইবে খালি গুটে কথা কানা জানি যখন মতে রিসমিলা হচ্ছে তাই না মতে মাই বলবে আর এন্তা কথা যেন কইজন আলে দেখো না দুই গল গল আমি আর পচামি না পুরা এ নেই পচাবো কোচা রখি দেবো 4 দিন বয় তোর ଯିବା নালে সরকটি দিবা বর্ষা দিনে সরকটি সত কথা মামু নাই পতকে ব্রহ্মাসুরী নামে বুঝালে কেনে বুঝবে চল জিমা চল আলো দুতিকা বইলে যাউছি মুই মোর বল সজনী মানিল নাই কে মাসুড়ি রাধিকা নদেলে উত্তর হে কোলা বাটে তোতে মারুটা কর মাগিছবা বুড়া কুড়া এটা কথা বলি কথা হেলা কা বলুছে তিনা তোর বাগয়ে মতে মারা বলি মারো আর লাত বলি লাত দেলে কা বলুছে তিনা তোর মাগ বাগয়ে ততে মারো বলি মারো আর মতে ভাত বলি ভাত দেলে কা বলি যে মরতি না তোর মারে তোতে কা ভাত দেলে কা খাবরে যে ভাত দেলে যে পিচ করতা মুই কহিনি কেনতাটা চলবো বলে যে আমার ঢুলিয়া পখালটা খাইবা আগে আমি উঠে দেবো বইনি যে সে গতিয়া ঘর 3 দিন টাহাটা রখি ଦେଇଥିଲେ মুঠে তোতে দেলে এটা বেলাগে যেন খাইলু আজি নেই রখি ଦେଇଥିଲେ তোর লাগি যে শুনলু কৃষ্ণচন্দ্র ভগবান কা বইলা মোর মাইনে কথাবার্তা হইছে তুমি মন না ধইলে আইবো বইলা হেলে তা না ধরে দিলাকে টর করছে আর টিপি লেঞ্জাটি আউছে মতে দেলা অপমান যারে জীবন যারে আগনো না পলৌছ তাক লাগি মরমি মুই এসে তো কৃষ্ণচন্দ্র ভগবান টাঙ্গ তাঙ্গর নাম কৃষ্ণচন্দ্র ভগবান টাঙ্গ তাঙ্গর নাম মতে দেলা অপমান হেলে মুনু জীবনে সবু কাম করবু গুটে কাম নাই করবু এটা ঠিক জানিতা লাখাইবু লগে নে হেবু আর কার মঝিরে নে পড়বু আজি যে তামুই মঝিরে পড়িছে আর অবস্থা পাইছে হেতি লাগি মামু গয় আগ বিন জামিন মধ্যস্থি
କରିଛ ନଗସ୍ତି ଗୋ ସତେ ମନା କରିଛ ନଗସ୍ତି ଅମିନ ଜାମିନ ମଧ୍ୟସ୍ତି আর মনা করিছ নগস্তি গো সতে মনা করিছ নগস্তি আর মধ্যস্থিরে আসিছিলি বৃত্তা হেলা পরিশ্রম যারা জীবন যা জীবন পলাই যাবা যদি মরি মুরা গলে কেনতা করবু তুই তুই মরি মরা গলে মতে আর খেয়ে দেবারে মাগি যাচিকি খাইবু আর হেলে ছুয়া জুড়কু দেখুথিবু অনাদর নেই করবু আর মধ্যস্থিরে আসিছিলি বৃত্তা হেলা পরিশ্রম মধ্যস্থিরে আসিছিলি বৃত্তা হেলা পরিশ্রম মতে দেলা অপমান আগ দুতি পর বেশ কৃষ্ণ পাশর